ఈరోజు క్లైమేట్ అయితే చాలా బాగుంది. చాలా చల్లగా రెయిన్ పడేలా ఉంది. సో మా ప్లాంట్స్ అయితే ఏవేవి ఉన్నాయో నేను చూపించేద్దాము అని అనుకుంటున్నా. ఈ కుండీస్ వచ్చేసి ప్యాక్ ఆఫ్ 5 ఆన్లైన్లో 300 అనేసి కొన్నా అనుకుంటా. అన్నిట్లో డెకరేషన్ ప్లాంట్స్ అనేవి నాటేసాము. ఇది వచ్చి మనీ ప్లాంట్ అండ్ ఇది క్యాప్సికమ్, చామంతి, పుదీనా, ఇదొక డెకరేషన్ ప్లాంట్, ఇది రియో లీఫ్. సో చాలా చాలా నాటేసామన్నమాట. మేము నార్మల్గా క్యాజువల్గా ఇంట్లో ఏవైతే వాడి పడేసి కుండీలు, బకెట్స్ అట్లా వేసి దాంట్లో నాటడం అంటేనే మాకు కొంచెం మేము ప్రిఫర్ చేస్తాము. అండ్ ఇది వచ్చేసి దీని పేరు తెలియదు కానీ ఒక్క మొలక అట్లేస్తే బాగా ఫుల్గా గ్రోత్ వచ్చేస్తుంది. చూడండి ఎంత చక్కగా ఎంత బాగుందో. అండ్ ఇవైతే చెరుకు గడలు, పసుపు కొమ్ము చెట్లు, కనకాంబరము, మల్లి చెట్లు. నెక్స్ట్ ఇక్కడ చూడండి డ్రాప్లెట్స్ అయితే ఎంత బాగా ముచ్చటగా ఉన్నాయో చూడ్డానికి.